Everybody shake yourself. గాలిలా వణికిస్తా చిగురాకులా కస్తా నరకాన్నిలా మరణానికి మహారాణిలా నీలో ఊరికే నెత్తుటి వరద నాలో తెరిచే కోరిక పరదా నేను తరగని చీకటి కలరా మత్తుగా నిన్ను బంధించే வீட்டுக்கு வந்தது சரு கடிச்சுன பப்பு கொட்டது ரெண்டு சர கொடுக்க வச்சது பட்டு பாடி டான்ஸ் ஆடு வச்சது அழகான ஸ்கின் போட்டு வந்தது அட்டு புட்டு வேகம் உழ வச்சது எத்து மேல பைய பப்பு வச்சது என்ன తీయని నొప్పిని రుచి చూపిస్తా దగ్గరికొస్తే దిల్దారా గుండెని గుట్టుగా ఆపేస్తా కోవిట్లోకొస్తే మనసారా కాలం జాలం ఏది లేని లోకం చూపెడతా పదరా చావు లేని జీవం లేని జోలి అంటే నేనేరా. Alright, over and out.